เขาบอกว่ากินได้หมดโต ลองเบิ่งดู ลองเบิ่งกันนะ ใส่กับข้าวปุ้นค่ะ ซดจังสิเอา ลืมเอาซ้อนมา ทุกคน หน่วยใหญ่ๆ งามๆ อยู่ มันเป็นหอยจำศีลค่ะ เขาบอกว่ามันอยู่ได้ 3-4 เดือนพุ้น สวัสดีค่ะ สวัสดีผู้ที่กำลังติดตามรับชมคลิปค่ะ พ้อกันคือเก่าค่ะ ในช่องแซ่บหลายสไตล์สาวแหม่ม มื้อนี้นะคะ จะพาทุกคนมากินนี่ค่ะ ตำซั่วค่ะนี่ค่ะ ตำซั่วค่ะ ตำซั่วเส้นข้าวปุ้นยาวๆ แล้วก็ตำซั่วใส่อัน มีหอยโข่งมานำค่ะ หอยโข่งกับกิโลหนึ่งค่ะ ผักของเฮานะคะ ก็สิมีผักกาดขาวค่ะ ผักสลัด แล้วก็มะเขือเปราะค่ะ แล้วก็แครอทค่ะนี่ค่ะ มาค่ะ มาแซ่บๆ นำกันนะคะ เด้อทุกคน ไปลงมือกิน พุ้นน่ะ พุ้นอยากละ มาค่ะ นะ กินแล้ว น้ำมันข้าวปุ้นดูดหมดแล้วค่ะ หยิบกินดีๆ ติล่ะ นี่ค่ะ มาเลยค่ะเด้อ นี่ค่ะ หอย เขาบอกว่ากินได้หมดโตเลย หนูก็บ่เคยกิน เพิ่งซื้อเขามา ก็บ่ออกล่ะ นี่ค่ะ หวานตัวเนี่ย หยิบเอา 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 หวานตัว มาค่ะพี่น้องค่ะ นี่ นี่เส้นข้าวปุ้นยาวๆ บินประมาณนั้น กินได้หมดเลย กินยามเที่ยงค่ะ ยามเที่ยงคือเก่าค่ะ แดดออก ฮ้อน ฮ้อนคือเก่า ฮ้อนคู่มื้อ นี่ หวานจ่วยๆ ค่ะ เขาบอกว่ากินได้หมดโต ลองเบิ่งดู ลองเบิ่งกันนะ ใส่กับข้าวปุ้นค่ะ แซ่บอยู่เลยค่ะ แซ่บบ่ กลิ่นมาปากเลย เพิ่นเมื่อยขา มาเด้อ มาเด้อ มากินข้าวเที่ยงนำกัน มันหวานค่ะ หอยนี่มันสิหวาน กินกับข้าวปุ้น นี่ค่ะ คำใหญ่ๆ ค่ะ เอาจนตาสวดเลย เขาบอกว่ามื้อนี้ฝนสิตกว่าซั่น พายุสิเข้า ให้มันตกเนี่ย ฮ้อนคักค่ะ เอาหอยบ่ บ่เอาบ่ เพิ่นบ่มักกิน มักกินข้าวปุ้น ฮ้อนเหงื่อแตกเหงื่อแตนค่ะพี่น้องค่ะ บ่ได้เฮ็ดเผ็ดหลายเด้อค่ะเด้อ แล้วเพิ่นสิกินนำบ่ได้ เลยบ่ได้เฮ็ดเผ็ด หอยก็ซื้อเขามา สั่งเอาในเน็ต สั่งมากิโลหนึ่ง แซ่บอยู่ค่ะ เซาแล้วบ่ เพิ่นเผ็ดเซาแล้วค่ะ นี่ ลุยต่อค่ะเฮา จัดใส่คำใหญ่ๆ เส้นข้าวปุ้น นี่ค่ะ ยาวๆ นี่ มาเด้อค่ะเด้อพี่น้องค่ะ แซ่บค่ะ เพิ่นเซาเด้อค่ะ แต่เพิ่นก็บอกว่าเอาจ่งไว้ให้เพิ่นนำ เลิศ มาเด้อ มาเด้อ กินแซ่บๆ ในยามเที่ยงเนี่ย มันคือกันกับหอยเชอรี่นะคะ แต่ว่ามันสิหวาน หวานกว่า กรอบกว่า หอมกว่า เดี๋ยวสิซื้อกินอีกอยู่ แซ่บอยู่ค่ะเนี่ยค่ะ บ่ได้ลืมเอาช้อนมาค่ะ สิซดน้ำ นี่ทุกคน หน่วยใหญ่ๆ งามๆ เนี่ย มันเป็นหอยจำศีลค่ะ เขาบอกว่ามันอยู่ได้ 3-4 เดือนพุ้น เก็บได้โดน 3-4 เดือนพุ้นค่ะ ซดจั่งซี้เอา ลืมเอาช้อนมา หอมคักค่ะ เหงื่อหนูแบบเต็มหน้าเลย แดดบ่ออกค่ะ เป็นครึมๆ มันเป็นอ้าวๆ นะแม่ ว่าฝนสิตกก็บ่เห็นมันสิตกเด้อค่ะพี่น้องค่ะ คือบ่ตกเนาะ ตกมาเนี่ยเถาะ จะได้เย็นเนี่ย นี่ เหงื่อเต็มหน้า งามๆ ใหญ่ๆ กินได้หมดโตเลยค่ะ บ่มีตา เขาว่ากินได้หมด หนูก็กินหมดคือกัน แซ่บ ก็เลยซดเอาน้ำ เป็นคนมักซดคือเก่า แซ่บ นี่ ใหญ่เด้นี่ งามๆ ค่ะ เนื้อหวานๆ ฉ่ำๆ นี่ มันก็ตกหมดแหม นี่ กินหมดเป็นโตมันเลย เขาว่าขี้มันก็กินได้ แซ่บอยู่เด้ค่ะ แช่น้ำคืนหนึ่ง แล้วก็หนูเอามาขัด เอาแปรงมาขัด ขัดทีละโตเลย ขัดคักๆ ขัดเอาขี้โคลนขี้ดินออก หวาน หวานจ่วยๆ หน่วยน้อยๆ แต่ว่าเต็ม เต็มคักอีหลี อันนี้จะเป็นไซส์กลาง มันจะมีไซส์เล็ก ไซส์ใหญ่ ไซส์กลาง เอาไซส์กลางมา พอดีกินเลยค่ะ ส่ำนี้ แซ่บคักอีหลี แดดออกแล้วค่ะ เดี๋ยวมีแดด เดี๋ยวบ่มีแดดนี่ล่ะ ฮ้อน ลองแบบนี้เบิ่งดู คุยผักสลัด ใส่ไปหลายๆ เอาคำใหญ่ๆ ตาสวดเลย นี่ค่ะ นี่ คุยกับผักสลัดค่ะ โอ้ย บ่ได้เฮ็ดน้ำจิ้มมาเนาะ ถ้าเฮ็ดน้ำจิ้มซีฟู้ดมาเนี่ยเลิศเลย มาค่ะ มาค่ะพี่น้องค่ะ มาแซ่บๆ นำกันค่ะ ฮ้อนคัก กินรอด จั่งใดมันแซ่บก็กินเอาค่ะพี่น้องค่ะ อย่าไปคิดอิหยังยากนำชีวิต เกิดมาชาติเดียว อยากเฮ็ดอิหยังเฮ็ด อยากกินอิหยังกินค่ะ ขอแต่ว่าอย่าไปเฮ็ดให้สิ่งที่เฮาเฮ็ดบ่ได้เดือดร้อนผู้ใด เฮ็ดไปโลดค่ะ เฮาเฮ็ดไปมันบ่ได้เดือดร้อนผู้ใดเนาะ นี่ เฮ็ดไปแล้วเฮามีความสุข เฮาเฮ็ดไปเลยค่ะ บ่ได้เฮ็ดให้ผู้ใดเดือดร้อน คนเฮาแต่ละคนมันบ่คือกัน ไผมักจั่งใดก็เฮ็ดเอาค่ะ อย่าเอาเจ้าของไปเปรียบเทียบกับชีวิตผู้ใด อย่าเอาความพยายามของตัวเองไปเปรียบเทียบกับความสำเร็จของใครค่ะ คนเรามันไม่เหมือนกัน ความสุขของแต่ละคนก็บ่ได้เท่าเทียมกันค่ะ เนี่ย คือจั่งความสุขของหนูก็คือการกิน ได้กินก็มีความสุขแล้ว หนามากินอีก มาเร็วๆ ครับ หมดแล้วมันน่ะ หมด ตำมาหลายค่ะ ตำมานิดเดียว เอาหอยบ่ สิแกะให้เอาบ่ เนี่ย เอาขี้มันออก น้องชายค่ะ เที่ยวกินเที่ยวเข้าเที่ยวออกอยู่ หมดแล้วค่ะ บัดนี้ บ่ได้ตำมาหลาย แซ่บบ่ เอาอีกบ่หอยนะ นี่นะ ติดใจได้มันนี่ อันนี้เอา ซดน้ำจั่งซี้แม่ทามนี่ น้ำมันเนี่ย แซ่บบ่ พุ้นน่ะ เหงื่อแตกหมดเต็มหน้าอยู่ เอาไปอ่อมก็แซ่บเด้อค่ะเด้อ เขาว่านะ เดี๋ยวเทื่อหน้า เทื่อหน้าจะเอาไปอ่อมเบิ่ง ติดบ่วงค่ะ เอาซ้อนบ่ เอาซ้อนค่ะ ฮะ อีเทินเอ้ยน้ำ เอ้ย ตรังอีดอก เอ้ย ตีดอก นะคะ เว้าไปเว้ามาก็ออกภาษาโสนำเด้อค่ะเด้อ หนูก็เป็นคนโส เว้าภาษาโส ภูมิใจในภาษาเจ้าของค่ะ ภาษาบ้านเกิดเนาะ เป็นภาษาประจำถิ่น ซดน้ำนั่นเหมือน เผ็ดไหม ไม่เผ็ด เอ้ย คือเผ็ดแท้ล่ะ หมดแล้วค่ะบัดนี้ อิ่มยัง ฮะ อิ่มหรือยัง ยัง เอากิน บัดทีนี้กิน เอาออกบ่ ยังบ่พอค่ะนี่ นี่ เอาเร็ว เหงื่อแตก เหงื่อแตนค่ะ หนูอิ่มแล้วบัดทีนี้ กินมาบักหลายแล้ว อิ่มแล้วค่ะ หวานจุ้ยๆ เอาอีกบ่ งามอีหลีเด้อค่ะ นี่ นี่เบิ่งนี่ หน่วยแบบเต็มคัก มันเป็นหอยจำศีลเนาะค่ะเนาะ เขาไปหามาขาย อันนี้อ่ะ โอ้ย หวานค่ะ โอ้ย อันนี้อ่ะ มันหวานเลยค่ะ น้ำหอยนะ น้ำจากหอย มันเป็นหอยโข่งนา เขาบอกว่ามันชื่อว่าหอยโข่งนา หวาน ให้เอื้อยกินกันคำนี้ เอื้อยก็อยากนำ เป็นไง น่ะ นี่ เอา อิ่มเลยเด้อค่ะเด้อ อิ่มแต่ก็บ่เซาเด้ อิ่มแต่ว่าติดใจ เอา ไป อ่ะ งัดเขาเลยน้อง จัดไป เต็มๆ โอ้ย อิ่มยัง อิ่มไป อิ่มแล้วบ่ พะนะ ปิดคลิปก่อน อย่าฟ้าว มาสวัสดี มาขอบคุณ มาหวัดดีเพิ่นก่อนเร็ว อ่ะ นั่งลงก่อน อย่าฟ้าว เร็ว นั่งลงกัน นั่นแหละค่ะ จั่งใดก็มาบอกกดไลค์กดแชร์ให้เพิ่น กดไลค์กดแชร์นะ เพิ่นเป็ดค่ะ นั่นแหละค่ะ จั่งใดก็ฝากกดไลค์กดแชร์นะคะ กดติดตามเพื่อเป็นกำลังใจในการเฮ็ดคลิปต่อๆ ไปของหนูเลยนะคะเด้อ ขอบคุณค่ะ